ก็ช่วยตลอด คือว่าน้องฝนเพิ่นก็เฮ็ดเป็นนะพี่น้องเนาะ เพิ่นน่ะ เจ้าได้บ่อยากลองบ่ เออ กินมันก่อน กินก่อน ให้ข่อยก่อน เออ อยากลองเลย โอ้ คือให้ข่อยกินก่อน มานำกัน เอา กันกินไปแล้วเนาะ ไปกันกินอยู่นี่ล่ะ กินเฮา กินอยู่ เจ้าก็ต้องกินนำกัน ข่อยกินก่อนแล้วเจ้ากินหลังเลยแหละ บ่แซนว่ายอมรับ อยากให้ข่อยลองก่อน ลองยันมือ บ่เบื่อดอกเนาะ เบิ่งเด้อ อันนี้พิสูจน์เบิ่งพี่น้องเนาะ อันนี้เป็นของเพิ่นเนาะ ลองก่อน มันเป็นจั่งใด แล้วสิคิดหยังไง แล้วมันคือจั่งใดเนี่ย แม่น คำแรก เฮาต้องลองก่อนจักหน่อย มันเป็นจั่งใด ลองก็ติดแล้วแหละ ติดแล้วบ่ โดย ไส คำที่หนึ่ง เออ ยังบ่ฮู้รสชาติอยู่ มันเป็นจั่งใด โดยพี่น้องเนาะ เอา กราบสบายดี สบายดีพ่อแม่พี่น้อง FC กันเบิดสู่คู่สู่คนเนาะพี่น้องเนาะ พบพ้อกับช่องบ่าวเผย มื้อนี้ก็ยังอยู่เฮือนน้องสายฝนคือเก่าพี่น้องเนาะ สบายดีเด้อทั้งน้องสายฝน ถือว่าลุยเบิดมื้อเลยมื้อนี้เนาะ นี่ได้เทเสาแล้วล่ะบ่เมื่อกี้นี่ ยังเสาหนึ่ง ยังเสาหนึ่งเนาะ โอ้ นี่เพิ่นเทเสาแล้ว ตอนนั้นทางหน้าเด้ ทางหน้าแล้วล่ะบ่ นี่เทตีนเสายึดไว้แล้วพี่น้องเนาะ กินข้าวกินน้ำแล้วบ่น้องสายฝน โดย ตอนกินแล้ว กินแล้ว เอา ก็ถือว่าบ่ได้ใช้ไม้กันทันพี่น้องเนาะ สากแบตอยู่พี่น้องเอ้ย แบตอยากเบิด โทรศัพท์ก็อยากเบิด นี่เพิ่นก็ยังผสมปูนผสมทรายอยู่ ไก่ทาง ควันเนาะ พันเอาไม้ตุ๊ไปบ้าน ไปก็ไม้ตุ๊ไปบ้าน สบายดีประตู สบายดี ไปใช้สิพาไปใช้บ้านนี่ ก็เอาไม้ไปบ้าน เอาไม้มาบ้าน ไปตุ๊ ไอ้ตู้ติ๊บข้าวหั่นบ่ โอ้ บ้านนี่ไปครอบมาที่บ้านเขา โอเค โอเค ค่อยไปค่อยมาเด้อ ระวังรถเด้อ ตู้ติ๊บข้าวบ่ ตู้ติ๊บข้าว เออ ตู้ อะไรเด้อ เฮ้ย ติ๊บข้าวเลย อยู่นั่น อยู่กินเลยเด้อ ย่า มาเข้าเลยเด้อ อยู่เนี่ย ถือว่ายกขึ้นเรียบร้อยพี่น้องเนาะ มีแต่เพิ่นสิเทโอมเสาไว้ให้มันแห้ง ให้มันแห้งแล้วเพิ่นก็สิเทเข้าเทคานนั่นแหละพี่น้องเนาะ น้องสายฝนก็เพิ่นก็ช่วยตลอด คือว่าน้องฝนเพิ่นก็เฮ็ดเป็นนะพี่น้องเนาะ เพิ่นน่ะ น้ำปูนเนาะ เอาไอ้แซงแยะก็ให้เพิ่นดิ เอาไอ้แซงน่ะ อ๋อ บัดยกแล้วบ่แม่นหลังน้อยๆ พี่น้องเนาะ หลังบักใหญ่พี่น้องเนาะ นี่ก็เสาได้พี่น้องเอ้ยนะ ถ้าว่าเป็นโครงขึ้นหยังแล้วแฮงใหญ่บ่ได้เนาะ อาจจะมีเสียงลมเลยเด้อพี่น้องเนาะ ทางเบาเผยบ่ได้ใส่ไม้กับท่าน แล้วก็บ่ได้ใส่ไมค์เนาะ ดีว่าเบิดแบตพี่น้องเนาะ เพราะว่าทางบ้านน้องสายฝนกันยังบ่ได้มีฟืนมีไฟพี่น้องเนาะ แต่ว่าทางช่างไฟเพิ่นก็ยังบ่ทันออกมากองเตอไฟเพิ่นกับพี่น้องเนาะ ทางได้เห็นทางบ่าวแสนเพิ่นโทรถามแล้วเนาะ ถ้าว่ามันออกมื้อใดมาเพิ่นก็มาติดตั้งให้เลยแหละพี่น้องเนาะ เอา ก็ถือว่าทั้งน้องเบยเพิ่นก็พากันกลับแล้วกับบ่าวหล้าพี่น้องเนาะ กลับเมือสิพากันไปเที่ยวงานบุญบั้งไฟ อยู่หลัก 35 เนาะ บ้านพุ้นแหละ ทั้งบ้านบ่าวพรพี่น้องเนาะ ก็ถือว่าบ่ได้อยู่ซอยแต่ยกเสาหั่นกะ เพิ่นก็ โอ้ย คือว่าเห็นเป็นไข้เป็นหนาวว่าซั่นเนาะ เจ็บหัว เป็นไข้ เอา กะบ่ว่ากันพี่น้องเอ้ยเนาะ กะติดตามไปเรื่อยๆ ทางน้อยเพิ่นกะมาซอยยกสองเสา เพิ่นกะพากันมานอนพักนอนเซาแต่เมื่อคืนนี่แหละ ทางบ่าวหล้าเพิ่นกะพากันกลับเมือแล้วเนาะ ใส่ไว้อยู่เนาะ ทางน้องเพิ่นกะจักแนวใดพี่น้องเนาะ หงุดหงิดแน่หรือว่าบ่สบายบ่ คือแนวใดเนาะ หิวอยู่หิวนอนบ่ ที่ใด เพิ่นกะคือเห็นแหละพี่น้องเนาะ เพิ่นกะบ่ค่อยปากบ่ค่อยเว้าปานใดดอก ทางน้องเบยเพิ่นก็ได้ บ่คือน้องเบยที่ว่าฮู้จักเมื่อก่อนพี่น้องเนาะ มีความแบบกังวลใจแนวใดแนวหนึ่งนี่แหละ เบิ่งอาการเพิ่นน่ะ มันแบบว่าบ่เป็นโตของเพิ่นเองหั้นนะพี่น้องเนาะ จักที่ใด แต่กะเพิ่นเฒ่าให้เพิ่นได้ที่พักที่เซาจั่งเข้าไปหาเพิ่นอีกเทื่อพี่น้องเนาะ ตอนนี้กะอยู่บ้านใจบุญนี่แหละเนาะ อัปเดตให้พี่น้องเบิ่ง ลมแฮงพี่น้องเนาะ ถือว่าพากันกินข้าวกินน้ำเรียบร้อยพี่น้องเนาะ นี่เริ่มลุยดำเนินการต่อ สร้างเพิ่นก็ได้ อยากเทอยากหยังอยากรัดให้มันแล้ว มีแต่เฮ็ดอย่างอื่น โอ้ ต้องไปพูด อีกพูดแล่นเลย เต็มเบิดเนาะ ยังมีเครื่องคุ ซอยเต็มที่แล้วเนาะ สายฝนเพิ่น ใส่อีก ใส่อีกน้องคน ใส่อีก ใส่อีกเป็นหยัง เอามา เอาใส่อีก เออ เออ ให้มันนั่นเลยก็ได้ ตุ่ม ถม ตุ่มฮอด ขึ้นฮอดดิน เคลียร์ใช่บาด เปิดทำแสงนู่น เออ ให้มันแข็ง อ๋อ นี่แต่ยังเสากลางบัดนี้เนาะ เอาก่อนให้เพิ่นเคลียร์ตัวนี้ก่อนบัดนี้ ยังดำเนินการต่ออีกพี่น้องเอ้ย คอยถ่ายได้บ่ เอามาดินไว้ก็ได้เนาะ เอาทรายหยังมาไว้ก็ได้ ก็ประมาณสามเสานี่แหละ พี่น้องเอ้ยเนาะ กาสิได้พักผ่อนจักหน่อยพี่น้องเนาะ เดี๋ยวต่อกันอีกพี่น้องเลย โดยพี่น้องเนาะ เปิดภาพมามื้อนี้ก็ถือว่า 2 สิ 3 โมงแล้วล่ะพี่น้องเนาะ มื้อนี้ก็ถือว่าอากาศมันแดดร้อนพี่น้องเนาะ ทางช่างเพิ่นก็สิพากันกะเตรียมเอาบล็อกเอาหยังมา สิก่อพี่น้องเนาะ ก่อขึ้นแล้วก็สิเทคานทับเทิง ตอนนี้เฮาก็ยังให้มันแห้งก่อนพี่น้องเนาะ ให้มันแห้งก่อน เพิ่นขุเพิ่นสระใส่ก็ปูปูนไปนำ แล้วก็สิก่อขึ้นก่อนเนาะ แม่นบ่ช่าง ก่อขึ้นก่อนแล้วก็เท ก่อขึ้นให้มันฮอดแอวมัน ฮอดแอวมันก่อนเนาะ คาน นี่มันยังแอวมันต่ำพี่น้องเนาะ แต่เพิ่นยังมาปูนมาหยังไว้เนาะ เอามื้ออื่นก็ถือว่าเพิ่นก็สิเริ่มพากันก่อ มื้อนี้เฮาก็จัดสถานที่ไว้พี่น้องเนาะ ถือว่าคักแหละเนาะ เฮือนทั้งน้องสายฝนกับลุงโจย อากาศร้อนๆ แน่มื้อนี้พี่น้องเอ้ยเนาะ แต่ก็ว่าถือว่าลมเย็นจ่อยๆ อยู่เนาะ ว่ามื้อแลงก็พากันนอนอยู่พี้อยู่พี่น้องเนาะ ยังบ่กลับเป็นมื้ออื่น ทางบ่แสนร้อนแฮง อาบน้ำบ่น่ะ อาบน้ำบ่เจ้า บ่ โอ้ สิกินมะม่วง ของโปรด อ๋อ เอาไปมะม่วงมาเฮ้ยนี่ โอ้ย บ่ได้ยาก บ่ได้ยากบ่ยามนี่น่ะ บ่ได้ ว่าดอก อยากกินมะม่วง โอ้ อยากกินมะม่วง นึกว่าเจ้าอาบน้ำใช่ดอก ทำจาม ร้อนแฮง มันก็เย็นเด้เนาะ ร้อนแฮงเด้ โทรศัพท์ก็ร้อน คนก็ร้อนพี่น้องเอ้ยเนาะ สบายดีเด้อเนาะ เออ สบายดี ไป ข้อยก็น้ำลายไหลอยู่ได้ล่ะ ฮะ น้ำลายไหลอยู่เบ็ด น้ำลายไหลบ่ เห็นง่วงน้ำลายไหลอยู่เนาะ แม่น เห็นง่วงน้ำลายไหลเลย เอาพี่น้องเอ้ยเนาะ ติดตามเบิ่งนำกัน โดย สบายดีเนาะ สายฝน โดย มาแต่ไสน่ะ มาแต่หา มาแต่ทางค่าเนาะ โดย ซอยเบิดมื้อ ถือว่าช่วงนี้ก็พักผ่อนก่อนเท่านั้นเนาะ ว่าทางอ้ายช่างเพิ่นกะเกียมตัวนี้ มื้ออื่นอีกเนาะ มื้ออื่นอีก มื้ออื่นลุยกันใหม่เพิ่นว่า แต่ว่าเพิ่นก็กะเกียมเท่านั้นแหละ ก็เฮาเฮ็ดไวก็งานเฮาก็เดินไวเนาะ แม่น มื้ออื่นมีแต่เดินตัวแบบก็ง่าย แม่น ไป พุ้นละ กินส้ม ไป ทางบ่าวแสนมันแต่งแจ่วม่วงว่ะ แต่งแจ่วม่วงมาเนาะพี่น้องเนาะ เอา ก็ถือว่าหลังจากกินส้มกินหยังก็จะได้ขอตัวจบคลิปแล้วพี่น้องเนาะ วันนี้ เพื่อสิเดินให้ได้ทันปลูกมัน อ๋อ แม่น จังหวะคือกันได้ ทางบ่าวเผยก็ งานตัวเดียวนี่ จังหวะก็ฮอดฤดูยามปลูกมันได้นี่ นี่ยังก้นบ่เบิดอยู่นี่กะ โอ้ ก็ยังบ่เบิด เออ ยังบ่เบิดอยู่ หลายยัง ประมาณสองสามรถนี่ก็เบิดแล้ว แต่ว่ากลับเมืองลงไปบัดนี้ก็สิได้โจะก้นมันก่อน ฮะ ว่าสิได้ปลูกอีก โจะก้นมันก่อน ทางบ่าวเผยก็โจะก้นจักทิศหนึ่งนะ ทิศหนึ่งจะได้ขึ้นมาใหม่บัดนี้ เอาแล้วกินส้มเด้อ ป้ากินส้มบัดนี้ พากันแต่งกินส้มกินแจ่วพุ้น ทั้งอ้ายเพิ่นไปหาส้มมา กับ เออ ข้อยก็ตั้งแต่เกิดมาข้อยก็ได้ เพิ่นว่ากระสูด เพิ่นว่า กระสูด กระสูด โอ้ย มา มา พี่น้อง เป็นจั่งใด๋ก็ มันบ่ส้มบ่ ส้มก็บ่ปานใด เออ มันยังบ่ทันได้เน่าครับ โอ้ ต้องให้มันเน่าอีก บ่ต้องใส่ปลาแดกเฮ็ดหยังเลย ใส่ นะ ใส่ปลาแดก ใส่ ข้อยก็เคยได้ยินเด้ ข้อยก็ได้ เนาะ หาก็เคยกินอยู่นี่เด้นี่ เอาเลยเลย มีน้ำใบไม้เด้อพี่น้อง เคยกินบ่ ว่าได้กินก็เคยกินเลย ผมว่าจะได้กินอันนี้แหละ ลองเบิ่งนี่แหละ ลองเบิ่งเด้อ อยากหาเพิ่นเคยเห็นเพิ่นเคยกินอันนี้เด้เนาะ เออ อันนี้เนาะ กระสูดดิ เออ ยำมาก็ได้ ยำมา ขึ้นมานั่งเทิงก็ได้นะ กระสูด หมากม่วงกับพอดีกินช่ำเนาะ นี่แหละครับ แซ่บบ่ ฮะ แซ่บอยู่บ่ เจ้ากินนี่นะ แซ่บ เออ แซ่บเนาะ ลูกช่างมาช่างเบิดมื้อมื้อนี้ มาหัดแต่น้อยเลยนะลูกช่าง เออ เป็นจั่งใด๋ แซ่บ แซ่บ พอน้องสายฝนให้แล้วพู้น อึ๊บ เห็นมันกินแล้วกันเนาะ ไปมากินมานี่ก่อน มันเทื่อใหญ่ให้จ้ำเกลือกินก็ได้ เออ เพิ่นบัดเอาใบนี่ อันนี้เพิ่นไปได้ขยี้ตำใบมันบ่นี่ เออ เขาตำ เขาตำแล้วเขาต้มเด้ ตำแล้วก็ไปต้มอีก โดย ตำต้ม เคี่ยวใส่น้ำ เคี่ยวน้ำมันนะเนาะ ให้มันขุ่น ให้มันหยังอะไร ทั้งใบมันแล้ว เออ ใส่น้ำแล้วก็ต้ม ให้มันดำๆ นะ ให้คัก แซ่บคัก ดำแล้ว ลองไหม ลองไหมนะ ฮะ ลองไหม ลองเบิ่ง จังได๋เบิ่งก่อน ลองเบิ่ง บ่ได้พื้นเว้าได้ เบิ่งพี่น้องเนาะ สบายดีเด้อพี่น้องเอ้ย บ่ได้พื้นเว้านะ เจ้าได้บ่อยากลองบ่ เออ กินมันก่อน กินก่อน ให้ข่อยก่อน เออ อยากลอง โอ้ คือว่าให้ข่อยกินก่อน มานำกัน เอากันกินไปแล้วเนาะ ไปกันกินอยู่นี่ล่ะ กินเฮา กินอยู่ เจ้าก็ต้องกินนำกัน ข่อยกินก่อนแล้วเจ้ากินหลังเลยแหละ บ่แซ่บบ่ บ่แซ่บบ่ยอมรับ อยากให้ข่อยลองก่อน ลองยันเบื่อ บ่เบื่อหรอกเนาะ เบิ่งเด้อ อันนี้คือสูตรเบิ่งพี่น้องเนาะ อันนี้เป็นของเพิ่นเนาะ ลองก่อน มันเป็นจั่งใด๋ แล้วสิคิดจั่งใด๋ แล้วคือจั่งใด๋เนี่ย แม่น คำแรก เราต้องลองก่อนจักหน่อย มันเป็นจั่งใด๋ ลองก็ติดแล้วแหละ ติดแล้วบ่ โดย ไส คำที่หนึ่ง เออ ยังบ่ฮู้รสชาติอยู่ มันเป็นจั่งใด๋ เอาเลย ลองอีกสองบาทแหละ รุ่นสดเอาเลยก็ได้ สดน้ำ ใช้บ่วงสดคัก นี่เลย เป็นยังไง แซ่บอ่ะ ยังก็เออ มันก็โอเคอยู่แล้วล่ะ มันกินมันสิแบบ ฮะ มันสิรบอันกินยาบ่ง่วงบ่ มันเป็นได้บ่งหรือว่าน่ะ จักรสชาติมันเป็นได๋ ข่อยก็บ่ถืกอยู่ ลองเบิ่งเองจึงฮู้ ว่ามันสิหมิ่นใบไม้ก็บ่แม่น มันก็คือเฮากินแจ่วทั่วไปนะ แจ่วปลาแดกทั่วไปนะ แม่น ตาเจ้าแล้วบัดนี้ ตาเจ้าบัดนี้ ตาเจ้าไว้บัด เป็นลาบของแม่ว่ะ เอา ขอกินก่อน มันจะฮู้รสชาติเด้อ เบื่อวะเนาะ เบื่อ มันก็คือท่อนเตี้ยวเฮาธรรมดาเลย ว่ามันสิมีกลิ่นใบไม้ใบหยังก็บ่แม่น บ่มีกลิ่นอีก เออ บ่มีกลิ่นอีก เรากินแบบที่อย่าง แม่น มันคือเฮากินแจ่วปกติอยู่เลย สดอาเขาเนาะ เออ แต่ว่าเพิ่นกินกับใบไม้นี่ ผมพาให้แบบท้องเสียท้องหยังบ่จัก บ่เสียดอก มันซื่อๆเว้ย มันซื่อๆอยู่ล่ะ อ้าว โอเคเด้อพี่น้องเด้อเนาะ ตอนนี้ก็ขออนุญาต ไปว่าขอตัวกินส้มกินแจ่วซะก่อน มาเด้อพี่น้องเนาะ มันเคยกินแบบนี้ กินส้มกินมะม่วงนำกันเนาะ เคยกิน เอา ถือว่าสำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ พบพ้อกันใหม่เนาะ คลิปหน้าคลิปต่อไปพี่น้องเอ้ย ถือว่ามีแต่มื้ออื่นนี่ดำเนินการเรื่องก่อแอวพี่น้องเอ้ยเนาะ ก่อแอว เอา ติดตามเบิ่งเรื่อยๆพี่น้องเนาะ ทางบ่าวเผยก็จะได้อัปเดตทุกขั้นตอนให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชมนำกันเด้อเนาะ พอดีว่าทางน้องอาเบยเพิ่นก็กราบกระแตย่อเสาพุ่นพี่น้องเอ้ยเนาะ เพิ่นบ่ได้อยู่จนค่ำพุ่นน่ะเนาะ เอา เดี๋ยวมีโอกาสจั่งสิโอ้ลมกับเพิ่นใหม่พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ลาพี่ลาน้องไปซะก่อนแล้วเนาะ พบพ้อกันใหม่ในคลิปต่อไปพี่น้องเอ้ย แซวกันกินส้มมื้อนี้ แพ้แล้ว